హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఆన్లైన్లో ఒక ప్రోడక్ట్ అనేది బై చేశాను ఫ్రెండ్స్. ఇది ఏంటనేది ఇప్పుడు మీకు చూపిస్తాను. ఇది యూఎస్బి హబ్ ఫ్రెండ్స్. అంటే ఇది మనకి మొబైల్కి కనెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. యూఎస్బి హబ్ మనం ల్యాప్టాప్ ఆర్ కంప్యూటర్ లేకుండా కూడా మన మొబైల్కి ఈ యూఎస్బి హబ్ కనెక్ట్ చేసుకొని మన టైపింగ్ స్పీడ్ అనేది ప్రాక్టీస్ చేయొచ్చు ఫ్రెండ్స్. ఓకేనా, మీకు చూపిస్తాను ఇప్పుడు ఏ విధంగా ఉంటుందనేది. ప్రోడక్ట్ బై చేశాను ఇందులో ఆన్లైన్లో, చూపిస్తాను. ఓకేనా, యూఎస్బి హబ్ అనమాట. చూడండి, చూపిస్తాను మీకు. ఫ్రెండ్స్, ఈ విధంగా ఉంటుంది మనకు యూఎస్బి హబ్. ప్రైస్ కూడా చాలా తక్కువ ఉంది ఫ్రెండ్స్. ప్రైస్ మనీ చూడండి ఫ్రెండ్స్. టూ 2.0 హబ్. ఇది మన మొబైల్కి కనెక్ట్ చేసుకొని టైపింగ్ ప్రాక్టీస్ అనేది చాలా సింపుల్గా ఉంటుంది ఫ్రెండ్స్. ఇది కనెక్ట్ చేసుకోవడం ద్వారా కంప్యూటర్ లేదు అనుకుంటే మన సింపుల్గా మన మొబైల్కి కనెక్ట్ చేసుకోవచ్చు ఈ విధంగా. చూడండి, ఈ విధంగా మనం కనెక్ట్ చేసుకోవాలి మన మొబైల్కి. చూపిస్తాను ఆ వీడియో కూడా, మేము దానిపైన కూడా ఒక వీడియో చేస్తాను ఫ్రెండ్స్. ఓకేనా, చాలా అంటే చాలా బాగుంది. నైస్ ప్రోడక్ట్. ఇది ఏ విధంగా కనెక్ట్ చేసుకోవాలి అండ్ టైపింగ్ ప్రాక్టీస్ అనేది ఏ విధంగా ఉంటుందని కూడా మీకు ఇది కనెక్ట్ చేసిన తర్వాత కూడా ఒక వీడియో తీస్తాను ఫ్రెండ్స్. అండ్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఓకేనా, దీనిపైన ఒక వీడియో చేస్తాను. ఓకే, థ్యాంక్ యూ ఆల్.